อาจ๋ารย์ได้ปาศรัทธาญาติโยมเดินทางมาเถิงบ้านฟ้าใหม่เนาะ บ้านฟ้าใหม่ มาเจอกับปี้อ้ายคนนึ่ง ซึ่งหันเข็นรถ รถนี่ใจ๊เครื่องบ่ได้เนาะ บ่มีเครื่องเนาะ มีเครื่องจะโยก ถ้าเป๋นเครื่องก็สบายหน่อยก่ะ เนาะ เออ เดี๋ยววันหน้าอาจ๋ารย์พอ มาเจอโยมเนาะ โยม คุณโยม เปิ้นพิการ คนพิการ ซึ่งเปิ้นโยกรถอยู่ข้างตางน่ะ อาจ๋ารย์อยู่ฝั่งปู๊นหันใส่ก็เลยข้ามมาดูเปิ้น ได้อู้ได้จ๋าแล้วขออนุญาต ขออนุญาตตี้จะถ่ายทำถ่ายคลิปไว้เนาะ เพื่อจะได้สนทนาอู้จ๋ากับปี้อ้ายเปิ้น เปิ้นก็อนุญาตแล้วเนาะ โยมปี้จื้อหยังก่อ จื้อหยังก่อ ขออนุญาตถามหน่อย กำนี้หื้ออาจ๋ารย์ก่อ คุณโยมจื้อหยังก่อ ปี้อรุณเนาะ อันนี้อันบ่ได้พิการมาแต่ก๋ำเนิดก่ะ พิการจากสาเหตุ เข้าโรงเรียนอยู่ อ๋อ แล้วก็รถอัน ของรถมันจน รถมาจนเนาะ รถเครื่องเขาก่ะ ฮะ รถถีบ เขาเอารถถีบมาจนเขา ครับ โอ้ จนแฮงก่ะ ตอนตี้ลงห้อง เออ ลงไป ลงตกห้องไปเลย แล้วก็อันกระดูกไขสันหลังเสียเนาะ เสียช่วงล่างเนาะ เป๋นตี้กระดูกไขสันหลังอย่างเอี้ยก่ะ ครับ โอ้ กี่ปี๋มาแล้ว ตั้งละอ่อนก็ 40 30 ปี๋ก่ะ 30 เถิง บ่ได้ 43 อย่า 30 กว่าปี๋เนาะ ครับ 47 เลย เดี๋ยว 47 อ่ะ โอ้ 30 กว่าปี๋ แล้วก็อยู่สภาพอย่างเอี้ยมาตลอดเนาะ ครับ มีครอบครัวมีใผพ่อง อ้ายอรุณมีใผพ่อง แม่ แม่แล้วก็ปี้สาว ปี้สาว อ๋อ อยู่ตวยกั๋นนะ ปี้สาวก็ดูแลตั๋วเองได้ก่ะ ครับ เนาะ ปี้สาวเอาผัวอยู่มาเล อ๋อ ก็ยังแควน มีลูกสาวละ เออ เนาะ เปิ้นก็ดูแลเปิ้นได้เนาะ แล้วก็อ้ายอรุณนี่อยู่กับแม่เนาะ ดูแลแม่เนาะ ปี้สาว แม่สองคน ปี้สาวจ้วยส่งอยู่ก้าแม่ ส่งอยู่ เออ ดีละ ดีละ เออ เปิ้นกตัญญูอยู่เนาะ ปี้อรุณได้ประกอบอาชีพสุจริตเนี่ย อย่างอื่นบ่ได้ก็เลยอัน ของเก่า เก็บของเก่า อันนี้ก็เอาไปขายเนาะ วันนึ่งได้สักเต้าใด กะสัก มันอยู่ตี้ของ เออ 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 ถ้าหลายก็ อัน ถ้ารุ่นนี่ 100 ป๋าย อ๋อ เกือบ 200 อ๋อ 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 200 ป๋ายเนี่ย โอ้ ขยันขนาดนั้น แล้วปี้ลงไปอย่างใด เวลาหันของก็ลงไปอย่างใด เอาไม้กะ ไม้เขี่ยพ่อง ถ้าไม้เขี่ยบ่เถิงก็ กานลงไปเอา โอ้ ไม้เขี่ยบ่เถิง กานลงไปเอาเนี่ย ศรัทธา คนเฮามันบางเตื้อนะ ชีวิตมันเลือกเกิดบ่ได้อะ วิบากกรรมบางอย่าง แต่ว่าได้สู้ชีวิต บางคนเขาตี๋น ตี๋นดีมือดี บ่เยียะ เออ บ่เยียะ กิ๋นเหล้าเหีย แล้วก็ขอสตางค์ เออ น่ะ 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 อย่างเดียว เออ ใจ้ ใจ้ อาจ๋ารย์เดินมานี่เจอขี้เหล้าขอตังค์หลายเตื้อแล้วนะ ยังผมนี่ เออ เคยขอตังค์แม่ เออ ผมก็เจี๊ยะ เก็บเจี๊ยะ ซื้อกิ๋นเอา ซื้อกิ๋น เฮาภูมิใจ๋กว่าเนาะ เฮา แล้วก็ซื้อของใจ๊พ่อง เออ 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 ถ้าอาจ๋ารย์จะมีของหยังส่งหื้ออ้ายอรุณนี่ส่งมาตี้ไหนได้ บ้านอ้ายอรุณ บอกเลขตี้บ้านอย่างอาจ๋ารย์ได้ก่อ อาจ๋ารย์จะส่งของมาหื้อ บ้านเลขตี้ 141 บอกอาจ๋ารย์ บอกชัดๆ เลย 141 เนาะ 141 หมู่ หมู่ 2 หมู่ 2 บ้านหยัง บ้านท่าฟ้าใต้ บ้านท่าฟ้าใต้เนาะ ครับ ท่าฟ้าใต้คือบ้านเนี่ยกะ ใจ้กะ อันนี้ฟ้าใหม่หมู่ ฟ้าใหม่หมู่ 7 หมู่ 7 ของเฮาหมู่ 2 ไปแหมเนาะ แถวหมู่ 2 นี่ลงไปแหม อ๋อ ลงไปแหม วัด ถ้าตังหลายปู๊นหมู่ 11 อ๋อ หมู่ 2 มันจะอยู่ตางตกเพ่ ตางตกเพ่เนาะ อันนี้หมู่ 2 ฝั่งนี้เนาะ ครับ ฝั่งเพ่ วัดจื้อวัดหยัง วัดท่าฟ้าใต้ ท่าฟ้าใต้ อาจ๋ารย์ ถ้าอาจ๋ารย์มาหาตี้วัดท่าฟ้าใต้แล้วก็ ครับ ซื้ออัน ตลาดตี้เขาขายของนั่นน่ะ ตลาดเนาะ ครับ อ้ายอรุณ บ้านเลขตี้ 141 141 ใจ้โทรศัพท์ก่อ มีเบอร์ก่อ ถ้ามีเบอร์บอกอาจ๋ารย์ อาจ๋ารย์จะโทรมาหาก่อน ถ้าเอาของมาหื้อ เอาของมาแบ่งมาปั๋นเป๋นหยังหมู่นี้ แต่ว่าผมจิจ่างใจ๊แต่น่ะ แต่ว่าอัน เออ แต่ว่ากดห้ามได้อยู่ อ๋อ โอเค บอกเบอร์ปะ บอกเบอร์อาจ๋ารย์ปะ เป๋นหยัง เป๋นหยัง อาจ๋ารย์เก็บ ผมมีกิจกรรม ต้องโทร โอ้ย โทรเบอร์ติดตัว เออ เออ ปะกั๋นหนตางเนาะ ศรัทธาก็เอาต๋ามธรรมชาติก็แล้วกั๋น 098 098 439 439 6162 6162 เบอร์โทรของอ้ายอรุณ นามสกุลหยังปี้อรุณ แสนบ้าน แสนบ้าน ปี้อรุณแสนบ้านนะ นามสกุลแสนบ้าน บ้านฟ้าใหม่ หมู่ 2 ตำบล บ้านแม่ฟ้าใต้หมู่ 2 เออ แม่ฟ้าใต้หมู่ 2 ตำบล ตำบลสะ ตำบล อ๋อ ตำบลสะ อำเภอเชียงม่วน จังหวัดพะเยา ศรัทธาญาติโยม ตะกี้ขออนุญาตศรัทธา อาตมาได้ขออนุญาตปี้อ้ายเปิ้นแล้วว่า ขอบันทึกภาพ บันทึกเทป แล้วก็อันได้มอบปัจจัยตี้ศรัทธาญาติโยมใส่บาตรหื้ออาตมาระหว่างตางมาตะกี้ เอามอบหื้อเปิ้นแค่ 200 เนาะศรัทธา ก็ขออนุญาตเปิ้นว่าเปิ้นฮับก็เปิ้นก็ฮับอยู่ แล้วก็เปิ้นสู้ชีวิตด้วยตั๋วเอง เก็บของเก่า เก็บของเก่า ลงลำบาก เปิ้นขาพิก๋าน ถ้าลงไปก็คือก๋าน แต่ว่าถ้าอยู่ตางนี้ก็ใจ๊อัน ใจ๊ไม้เขี่ยเนาะ ปี้อรุณเนาะ ใจ๊ไม้เขี่ยมาหาแล้วก็หยิบเอา ถ้ามีอะหยังตี้เป๋นอันแม่เหล็กก็ซ้ำดีก่อปี้อรุณเนาะ มีก่อละ เป๋นแม่เหล็กจ้ำดูดเอานี่ ถ้าสมมุติว่ามีสตางค์ตกอย่างเงี้ย เออ อาจ๋ารย์เดินตางหันสตางค์เขาตกเหี่ยหนตางมัน พวกเขาเอาโจ่งตี้อันคนต๋ายเวลาเขานี่น่ะ แต่ก่อนนี้เขาเอาหื้อแม่เหล็ก เออล่ะ เอาไว้ไหนหุ้น เออ ตี้มันแบบเป๋นค่าย ใจ้ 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 เออ เออ เขาจิ้มเอานะ เออ เนาะ อันนี้คือคนสู้ชีวิตจากอุบัติเหตุรถถีบโจรเนาะ ศรัทธา เนี่ย คนเฮากรรม เออ แต่เปิ้นสู้ชีวิต อาจ๋ารย์หันรถนี่ใค่อัน ใค่ได้เป๋นรถไฟฟ้าตี้มันไปสะดวกหน้อย ไปได้ไก๋หน้อย อ้ายอรุณ แล้วก็มีอุปกรณ์สำหรับเก็บขยะเนาะ เก็บ เดี๋ยวจะได้ เฮาจะติดต่อกั๋น อาจ๋ารย์จะเดินธุดงค์ 3 เดือน แล้วอาจ๋ารย์จะ ถ้าเดินธุดงค์จบแล้วจะมาแอ่วหา แล้วก็ผ่อว่า บางทีอาจ๋ารย์อาจจะผ่อรถไฟฟ้าหื้อสักคันเนาะ อาจ๋ารย์จื้อพระมหาสมชาติ ชาตปัญโญ อยู่ลำปาง จะเอารถมา จะมาแอ่วหา จะผ่อรถ คือถ้าเป๋นไฟฟ้านี่มันจะต่ำกว่านี้หน้อย มันจะลงสบายสะดวกหน้อย มันก็ควบคุมแค่อันใจ๊มือควบคุมตังน้ำได้เนาะ โอเค ได้ปะอ้ายอรุณเป๋นบุญตึงเปิ้นตึงต๋นเนาะ อาจจะได้สงเคราะห์อนุเคราะห์กั๋นต่อไป ขอบคุณปี้อรุณหื้อข้อมูลเนาะ หื้อข้อมูลในนี้ก็ขอหื้อวันนี้เก็บของเก่าได้เยอะๆ เก็บของเก่าได้เยอะๆ นะ บุญฮักษาเตวดาคุ้มครองเนาะ สาธุ สาธุ ขอบคุณมากๆ นะ โดยศรัทธาบ่ใจ้ คนเฮาชีวิตบางทีมันก็บ่ใจ้ง่ายนะ นี่กว่าจะได้เงินแต่ละบาทแต่ละสตางค์ ไปน่ะ ไปถ่อไปเข็นไป บ่ได้ขอใผนะ บ่ได้ขอเงินขอทองใผใจ๊ ขอตังค์แม่ก็ยังบ่ขอ คนอื่นต้องอู้เถิงเลย บ่ขอเงินขอทองใผใจ๊ ป้ายรถเปิ้น 4449 เนาะ มีป้ายโอ๊ตตังลูกแหม 2003 เนี่ย ปี้อรุณ ปี้อรุณ อันนี้คือคนสู้ชีวิต คนสู้ชีวิต โอ้ ปะเปิ้นตี้หน้าป่าจ๊าพอดีนี่ หน้าป่าจ๊าบ้านท่า บ้านท่าฟ้าใหม่เนาะ ปะปี้อรุณตี้หน้าป่าจ๊าบ้านท่าฟ้าใหม่ นี่นะ จะเมรุสุสานเปิ้น ชีวิตบางครั้งก็เลือกเกิดบ่ได้เนาะ ศรัทธา เกิดมาแล้วสมบูรณ์หมดทุกอย่าง แต่สุดท้ายก็เจออุบัติเหตุนะ อุบัติเหตุของแกนี่เป๋นอุบัติเหตุรถถีบโจรน่ะ รถจักรยานโจร แต่ว่าโจรแล้วก็คือต๋อนน้อยๆ อยู่เนาะ ล้ม น่าจะเป๋นกระดูกสันหลังกา อย่างต่างๆ เนี่ย มันกระทบกระเทือน เลยทำหื้อพิการช่วงล่างช่วงขา ก็เลยได้เกิดปัญหาหื้อกับเปิ้นเนาะ แต่ชอบตี้สู้ชีวิต คือบ่างอมืองอเท้าอะ เก็บขยะ เก็บหยังขาย เดี๋ยวจะลองดู อาตมา เคสนี้อาตมามาหาแน่นอน จะมาดูว่าอาจจะหารถไฟฟ้าหื้อเปิ้นสักคัน รถไฟฟ้าคันน้อยๆ ตี้เป๋นสี่ล้อนะ เปิ้นไปไหนก็มีตี้เก็บขยะหื้อเปิ้นเหียอี้นะ เนาะ ศรัทธาเนาะ ลองดู จ้วยเหลือคน มีวาสนาได้มาปบปะกั๋น บ่ใจ้บังเอิญเนาะ วาสนาได้มาปบมาปะเปิ้น หันความลำบากเปิ้นก็อยากจะสงเคราะห์อนุเคราะห์ คนเฮาจะมีชีวิตไปแหมเต้าหื้อบ่ฮู้ ตั๋วไอ้อรุณเองก็ดี ตั๋วอาตมาเองก็ดี ศรัทธาญาติโยมตวยเนาะ มีโอกาสได้จ้วยเหลือกั๋นก็จะทำ อันนี้ได้หันแล้วก็มีความฮู้สึกอยากจะอุปถัมภ์ อยากจะดูแลเปิ้น จะได้ผ่อ รถไฟฟ้าคันนึ่งก็หมื่นสองหมื่นเนาะ หมื่นสองหมื่น แล้วก็อันมีชุดเก็บขยะหื้อเปิ้นเหีย มีมือตี้เกาะเอาเอียนะ มีมือตี้เกาะเอา แล้วก็มีเครื่องดูด ถ้าเป๋นเหล็กเป๋นหยัง เป๋นตังกระตกเอีย ใจ๊เครื่องดูด คือมันจะสะดวก เปิ้นบ่ต้องก๋านลงไปอีกอะ อันนี้ถ้าจะเก็บขยะก็คือต้องก๋านลงไป ก๋านลงไปเอา ก๋านลงไปเก็บ ชีวิตไม่ง่ายเลย สำหรับคนพิการตี้จะใจ๊ชีวิต สู้ชีวิตไป คนเฮา ศรัทธาญาติโยม คนเดินธุดงค์ก็สู้ชีวิต ทุกวันนี้บ่ได้มีชีวิตเพื่อตั๋วเก่าละเนาะ ชีวิตแต่เหลือเพื่อคนอื่น เพื่อสังคม เพื่อสรรพสัตว์ ตั๋วเก่าก็คือแค่อยู่ไปวันๆ รอรางวัล รอวันต๋าย วันนึ่งหมดเวลาก็ต้องจากไป ตี้ชีวิตตี้เหลืออยู่ก็สั่งสมอบรมบุญ สร้างบุญสร้างกุศลไป เก็บคะแนน เก็บแต้มแห่งบุญเอาไว้หื้อตั๋วเก่า สุดท้ายมาศรัทธาทรัพย์สมบัติเอาไปตวยบ่ได้ มีแต่บุญแต่กุศลคุณงามความดีเท่านั้นตี้เฮาจะเอาต๋ามไปได้เนาะ พระพุทธองค์ได้ตรัสไว้อย่างนั้น บ่มีใผจะเอาทรัพย์สิน เงินคำของมีค่าทั้งมวลบนโลกใบนี้ คุณจะสร้างไว้กี่หมื่นกี่แสนกี่ล้านกี่โกฏิกี่ก๋อง แต่สุดท้ายก็คือไปตั๋วเปล่า บ่มีอย่างติดตั๋วไปตวยเลย